আল্লাহ, বাড়িতেই বারইছি বা আল্লাহ। কুনু মুনাফিকর মুখখানতা দেখাইও না। কিতা রে বেজালি, কই যাইতে? তুই আমারে কুন্তা কইলে নি রে? না, কিচ্ছু কইছি না, কইছি কিতা রে বেজালি, কই যাইতে? কিতা রে ফাটা? ফাটা কইলে কেনে? আমি তোরে লাগের ফাটা লাগা। কিলা আমারে লাগের ফাটার লাগান? লাগের অইলে এই লাইন ছাড়া মাতিস না কইলাম। আর না, আচ্ছা, কিবার তোরে কিবার বেজালি লাগাই রে তো আর। কিবার আইজ তোর গলাত খরাত লাগাই। দেখমু নে পরে। দেখরায় নি বা, আমারে কইলো কিতা, আইজ কিবার তোরে মারিলাই রে। আচ্ছা। এই, কেমন আছো? ভালো আছি। কি করছো? আমার সাথে বন্ধুত্ব করবি? হ্যাঁ, করবো। তাহলে বসো, বসো। বসো। এখন কোথায় যাবি? আল্লাহ, আল্লাহ। কিতা রে, তোরে থইয়া গেলাম খালিতে, তুই বড়া কেনে? দূর রে বাবা, বুঝতায় নায়। তোর লগে এগু কেগু? তুমি চিনবে না আমাকে। তুমি কেগু, তোরে চিনতাম নায়? তুমি আমাকে চিনবে না। তোর বাড়ি কই? তোমাকে আমি আরো দেখেছি, তোমাকে আমার খুব ভালো লেগেছে। দেখি গো মাই, হনো হরিয়া বো। তুমি আমার কাছে এসো। কাছাকাছি করিস না, অনো বো। বল না। এই। একটু বল না। ইগু কিতা কইতে হবে আমারে? এরে হরি যা কইলাম, আর না কিবার তোর খরাত লাগাই দেই। হরি যাও। কি বলে রে? কি বলে? কি বলে? হরাবে ওগুরে। এ লাগি। তোর মা রে। তোর মা লাগে। ইতা কাম বা ইতা করে, ইতা তো পছন্দ লাগে না ওয়া। ও মেস্তর ওগু কই, ওগুর লগে আমার দরকার। ওই, আলাইকুম সালাম। কিতা কথা? বুঝাইয়া কও, আমি বুঝলাম না। কিতা কাম কররা, ইতা তো সয়ের লাগের না। আমি কত বছর ধরি কাম করাম, তুমি করা খরচ লাগের না। তুমি তো খালি দুই নম্বরি কাম কররায় রে বা। জি না, চলে সুতে কাজ আছে, আবার দুই নম্বরে কাজ অইলো কি? ও যে তুমি লিন্টারটা বানছো, ইতা তো অইছে না। তুমি তো চিনো না। জি না, আপনার ড্রয়িং দেখাউক্কা, আমি ড্রয়িং মতো কাম কররাম। ড্রয়িং রুইং মারিস না ও ভাই, তোর ইতা অইছে না, বুঝছত নি? আমি 20 বছর, তুই ক 20 বছর ধরি কররাম, কইলা। 20 বছর ধরি অত কয় কইছো। জি না। ইরা না, আমি 50 বছর ধরি বয়সে কররাম। যাইয়া কইতা পারইন না নি। এরে, টান মারি ব্যবহার ঠিক করে না, আইজ খরাত দি তোরে গড়গড়ি ডাকাই। দেখউক্কা, দেখউক্কা, ঠিক আছে। তোমারে কাম দিতাম না, তুমি যাওগি তোমার হকলতা আটাইয়া। তুমি যাওগি রে মুন্না। তে আর আমার টেকা দিলাম, আমি যাইমু কিনা তে না, তোমার বাড়িত থাকতাম না, তুমি কিতা মাজন অইছে, ইলা মাজন আমার বংশর গুতে পাইছি না। ও তোমার না দিন না। টান মারি ব্যবহার হান ঠিক কর, বিকালে আইস, তোর হিসাব দিমু, বিকালে আইস, যাইরাঙ্গি। কিতা রে, কিতা করছ ভাইয়া? না, সেলফি উঠরাম, তুমি দেখরায় না নি? সেলফি, সেলফি, ইতা আবার কিতা বে? ইতা তুমি বুঝতায় না, ডিজিটাল জমানা, মূর্খ মানুষ মিয়া তুমি, তুমি কিতা বুঝবা? যাওগি ও ভাই না। মূর্খ হুত জমার সমান। যাওগি আর না মাতি। দেখলায় নি, আমারে বেইজ্জত করলো যে। মুনাফিক, মুনাফিক অকলে গাঁও ভরি গেছে। আজ পেয়েছি। ও, না, তুই কই? পেয়েছি, জান, কাছে এসো। আমি কাছাকাছি পারি না, তুই অনো উবা থাক। তুই কে গো? তুমি আমাকে চিনবে না, তুমি আমার জান, তুমি আমাকে চিনবে না। ইয়াল্লা, অন্য ভাবে, ই কুত্তা আমারে মারিলি ভাই। ও না, তুই কই থাকি আইছত রে বইন? বালা কথা কই। আমি তো এসেছি তোমার কাছে। আচ্ছা, আমার কাছে মারাইলি। আরে বেজালি। ও দেখো ভাই, ইগু আমারে এনে নিছে আইয়া। ও কিতা বে? ও আমাকে এনেছে। ও হুনো বা। দোয়াই আল্লাহ। আরে কইছলাম না নি তুই বেজাল লাগাইবে। যাইরাম গিটার বেজাল তুই কর। না বা, ওগুরে লইয়া যা, না, তুমি তোমার মরো, আমি নাই। এই, আমার কাছে আয়। আমার ছাড়ি দে, ও মুন্না, আমার ছাড়ি দে, আমার ছাড়ি দে তুই। এই, আমার কাছে আয়। ইয়াল্লা, ইয়াল্লা। ও মুন্না, আমার ছাড়ি দে রে মুন্না, আমার মারি। কাছে আয়। না, আমাকে ছেড়ে দাও, আমাকে ছেড়ে দাও তুমি। তুমি আমাকে ছেড়ে আল্লাহ, হেদিনকু এগুর লগ ধরছিল, আমারে বালা মানুষ নায় এগু অইলে মারিছিল। সালাম আলাইকুম চাচা। আলাইকুম সালাম, কে বে তুই? চাচা, এখান কথা কইতাম আছলাম। ইতিহাসর ভিতরে যদি অয় তে কইস, আর না কইবে চাইস। তুমি মরো না কেনে বা? তুই মর, তোর বাপ মরে না কেনে? এই। চাচা, তুমি আস্তা গাঁওটারে জ্বালাইয়া খাইরায়, বুঝছো নি? এই, আমি যদি জ্বালাইয়া খাই, তোর কিতা অইছে? যাওগি রে বাবা, যাওগি। বেজালির ঘরর বেজালি হুনলায় নি? কয় আমি মরি যিতাম, দেখরায় নি বা? কত আশা ভরসা রইছে। ভরসা রইছে, কয় আমারে অখন মরি যিতাম। দেখলায় নি, অখন মাত হুনলায় নি? পাইয়া দিবে তোরে লাগাল। আল্লাহ, ও বেটা না বেটি গো, খালি জ্বালার। ও আল্লাহ, ও দি আগে দি। জান, কেমন আছো? এই তুই জাগাত থাক, আমারে তুই সইস না, তুই নাপাক। তুই নাপাক। জান, আমাকে ভালো লাগে না। না, তোরে ভালা লাগবো কিলা? আমার কত জন আছে। তুই অনো থাক। না, জান, আমার জাত থাকি তুই হরিয়া থাক কইলে। জান, আমারে তুই ধরিস না। তোর আল্লাহর দোহাই, আমারে ধরিস না। জান, এখানে বসো। বসতে কিতা করতাম? আমাকে একটু আদর করো, সুহাগ দাও। ও মাই গো, ইগু কিতা কইবে? তুই হরি যা রে গো। আমারে তুই ধরিস না, তুই নাপাক। তুই নাপাক, আমারে ছাড়ি দে। ও মনা, ছাড়ি দে। জান, বসো তুমি এদিকে। এরা মিয়ারে লাগাইও না, বেটা কইলাম। না, বসো জান, এদিকে বসো। বসতাম না, শিশ উঠি দিব আমার। না, বসো জান। বসলাম, তুমি কিতা করবায় আমারে? তুমি একটা গান শোনো জান। গান আমি কিলা কইতাম গো? ও না, আমি গান কিলা কইতাম? গান বলে যাও জান। ই কিতাবে ইগু যদি গান না কইতো তো ইগু ছাড়তো না। গাওয়া লাগবো, বাট্টি করে ইগু গাইল। গাইতাম দিবে গান। জি জান, বলে দাও, গানটা করে দাও। তো গান কইরাম। দেখছি আমি অল্প বয়সে বিয়া শাদি করিয়া, হুরুত্তা ফাইলাইছি এক ঘর ভরিয়া। ও বা, দেখছি আমি অল্প বয়সে বিয়া শাদি করিয়া, হুরুত্তা ফাইলাইছি এক ঘর ভরিয়া। 10 টেকা রুজি মিলে না কাম কাজেতে গেলে, 3 কিলো চাউল লাগে পেট ভরি খাইলে। 10 টেকা রুজি মিলে না কাম কাজেতে গেলে, 3 কিলো চাউল লাগে রীতি মতন খাইলে। 10 টেকা দিয়াই ফরিয়াদ কেমনে নেইবা চালাইয়া, বিয়া করি ঠেকছি আমি জঞ্জালো। কিগে মোরে যুক্তি দিয়া এই ঘটনা ঘটাইলো, ও ভাই এই ঘটনা ঘটাইলো, বিয়া করি পড়লাম আমি জঞ্জালো। ও বা, ঠেকছি আমি অল্প বয়সে বিয়া শাদি করিয়া, হুরুত্তা ফাইলাইছি এক ঘর ভরিয়া। তোমার খুব সুন্দর গান হয়েছে জান, আমি তোমাকে ছোট্ট একটু উপহার দিব। তোর উপহার লাগতো নায়, ও কিতা দিবে কইলা। ও মাই গো। কিতা বা চাচা, দৌড়ো কিতা লাগি বা? ওই বে আমি দৌড়িরাম, আমি তো ব্যায়াম কররাম। না লাগে না দৌড়িরা, কোনো বিপদ বোধ নি বা? না বে বিপদ, কিগো বে ইগো তোমার উপরে বিপদ বালাইতো, মাথা আমি ফাটাইলি। ও আচ্ছা, যাওগি। পাগল বে, মাতিস না। না, যাওগি, যাওগি। বালা কথা কইছি তো পাগল লই উঠলা। রেডি কর। এই, সব তো আসি বে, ইজরা কই বে, ইজরা। আমরা এই, এই, এই,